고생했다고 산거야 차 키도 없어 떠나연 두리생 어휴 가자 그래 역시 휴게소엔 우동띠지 먹어 먹어 옆에서 먹어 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 오늘 또 키스할수도 있으니 입속은 청결해야겠지 뭐 우리끼리? 응 응 이런거 안 되면 윤지가 오게 한다고 좋다 통영에 와버렸지 무의연 레츠고 파크 아 성인답다 들어볼걸 이거 다들 잘 쓰고 있구나 이거 딱 들어볼걸 아 좋다 또 깔 맞췄네 느낌있지 파크 파크 나를 남겨두진 두진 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 말 안을 좋아한다니깐 바람바도 위에 우린 너무 행복했었지 야이아이 아 여기가 충무 여기 충무 고등학교구나 자 우리 다모임을 위하여 달려 콜라로 달려버리기 하하하하 야 이거 진짜 맛있겠다 이건 진짜 아 리얼 밥도둑 나는 여자도둑 하하하하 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 아 오늘 또 통영 이 여자에게 성어 허락해야겠네 좀 세라나데 좀 하하 해봐 좀 이렇게 하하 혹시 하하하하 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 하물 alternN 를 아 잠수는 상 slow 를 나 이제 죽어라 죽자 오늘 홍영이가 나를 허락해야겠네 오늘 또 성공과 함께 해양칠 여성을 아무튼 개인적으로 아 그렇지 사숙날 꼬북칩 가자 과자는 꼬북칩이지 아 맛있겠다 난 늘 시가를 피지 술과 시가 수영장 아 지겹다